லாங்கு லாங்கு கத்தி கத்தி எடுத்துக்கோங்க. செத்து போட்டு போட்டுடா கப்பி அடிக்கிறோம் சார் ஜாகிரதா. கப்பி கப்பி చేద్దాం மேல வாயில் போட்டு சரி தாத்துதா வாயை போடலிங்க ஐந்தா మూర్తిమా దగ్గర కై ఇచ్చేవాడు ఇసుగొట్టి మళ్ళా మన అది వాతుంది వాతుంది ఇది వాయిల్ పొడి సరి దాతుదా వాయి పోడలిங்க అయిందా మూర్తిమా దగ్గర కై ఇచ్చేవాడు ఇసుగొట్టి రెండేళ్ళు పిడిగా బాడీ మాకు తీసారా తోకూరు తోకూరు அப்பா தண்ணி போட்டு